พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน กับบรรดาป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการพิเศษ ในโอกาสวันธรรมสวนะ วันพระวันศีล วันนี้เป๋นวันพระวันมหาอุโบสถศีลเดือน 12 ดับ ญาติโยมศรัทธาก็ได้ทำบุญตักบาตร หยาดน้ำหมายตานกั๋นตั้งแต่ช่วงเวลาเจ๊า ลวดฟังเตสน์ฟังธรรมกั๋นไป ส่วนในช่วงสาย ช่วงบ่าย ในช่วงนี้ก็ยังอยู่ในช่วงของโรคระบาดโควิด บางวัดก็งดก๋านฟังเตสน์ในยามบ่าย ก็ยกไปเป๋นยามเจ๊าก็มี ดังนั้นตางสถานีวิทยุพระพุทธศาสนา วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ร่วมกับตางตุ๊ลุงอาตมาภาพ พระครูวิสิฐศีลาภรณ์ วัดวังสิงห์คำ ก็ได้จัดรายการพิเศษเป๋นประจ๋ำทุกวันพระ ตั้งแต่เวลาบ่ายโมง บ่ายโมงป๋าย ไปจ๋นเถิงบ่าย 3 โมง ก็จะได้นำญาติโยมศรัทธา ฟังพระธรรมเตสนาแบบปื๊นบ้านล้านนาเมืองเหนือ และก็นำญาติโยมศรัทธาได้ร่วมกั๋นไหว้พระสวดมนต์ สูตรกรรมฐาน นั่งทำสมาธิภาวนาเป๋นต้น ดังตี้ได้ปฏิบัติกั๋นมาเป๋นประจ๋ำทุกวันพระวันศีล วันพระวันศีลวันนี้ ก็เป๋นวันศีลตี้ 11 เหลือเวลาแถมสองวันพระวันศีล ก็จะออกพรรษาแล้ว ก๋าลเวลา วันเวลา รวดเร็ว ผ่านป๊น กลืนกิ๋นสรรพสิ่งไปต๋ามก๋าลเวลา อายุสังขาราของเฮาก็ร่วงโรยไป เฒ่าชะแลแก่ชราไปตึงวันตึงวัน จากวินาทีเป๋นนาที จากนาทีก็เป๋นชั่วโมง เป๋นวัน เป๋นเดือนไป ดังนั้นก็ขอหื้อทุกท่านอย่าได้ประมาทในชีวิต ในความเป๋นอยู่ของเฮา หมั่นสะสมบุญ สร้างบารมีธรรมไป เพื่อตี้จะได้นำปาเฮาต้านตังหลาย เมื่อยามตี้ล้มหายต๋ายจากไป ก็จะได้ไปสู่ตี้ดีตี้งาม หรือแม้กระทั่งเมื่อเฮายังมีชีวิตอยู่ มีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยเฮาก็จะสมบูรณ์แข็งแรงไป วันนี้ก่อนตี้จะได้ฟังน้ำฟังธรรมนั้น ก็เจิญสาธุชนญาติโยมเฮาเจ้าข้าตังหลายเนาะ ได้ร่วมกั๋นไหว้พระ ได้ร่วมกั๋นสมาทานศีล แต่เจ๊าก็ได้หื้อศีลไปแล้วครั้งนึ่ง จากเมื่อ 6 โมงมาเถิงเวลานี้ ก็ทดสอบตรวจสอบเนาะ ศีลยังบริสุทธิ์ครบถ้วนดีไหม ข้อไหนขาดไปก็เสริมเติมเข้าไปเนาะ เฮาหมั่นตรวจ วันไหนสามเวลาได้ซ้ำยิ่งดี จากเจ๊ามาหายามบ่าย จากบ่ายไปหายามค่ำ จ๋นกระทั่งเข้าหลับเข้านอน ก็ขอหื้อทุกท่านได้ตรวจสอบศีลตั๋วเก่า มีสติ มีสัมปชัญญะ กำกับต๋นตั๋วอยู่เสมอเนาะ เจิญทุกท่าน ใผมีดอกไม้ธูปเทียนตี้ได้ตระเตรียมไว้ ก็ยื่นโยงองค์ก๋านเนาะ เหมือนอย่างเฮาไปวัดไปวา บางบ้านก็จัดดาขันแก้วตังสามไว้ ถามว่าดาขันแก้วตังสามตี้บ้านได้ก่อ ก็ได้บ่ผิดหยังเนาะ ดาไว้ ถ้าเฮายื่นโยงได้ สูมาแก้วตังสามได้คนเดียว เฮาก็สูมาไป สูมาขึ้นขันห้าโกฏหาก ถ้าว่าได้มีตำรับตำราก็ว่าไป ก็บ่ผิดแผกแปลกหยังเนาะ ตี้สำคัญอย่างตี้ได้บอกไปวันนี้ เจิญจวนเจริญปอน รณรงค์พุทธศาสนิกชนทั่วทุกเพศทุกวัย ได้ร่วมอกร่วมใจ๋กั๋นนุ่งขาวห่มขาวตลอดวันวันนี้ ตั้งแต่ตื่นเจ๊ามาทำกิจวัตรส่วนตั๋วแล้ว ก็นุ่งขาวห่มขาว ทำจิตใจ๋หื้อเบิกบานแจ่มใส งดเว้นอบายมุขต่างๆ จะไปว่า โอ้ บ่ได้ไปไหนลูกตุ๊ลุง อยู่บ้านลูก นุ่งอะหยังก็ได้เหรอ นุ่งเตี่ยวปูดผ้าหนาบก็ได้เหรอ ได้ บ่ผิดหยังเน่อ จะนุ่งจาใดก็ได้ แต่ว่าเฮานุ่งขาวห่มขาว จิตใจ๋เฮาก็เบิกบานไปตวย หากแม้นว่าก๋าลเวลา อย่างตะเจ๊าก็อู้หื้อฟังแล้วว่า ต๋ามีหน้าผ่อหน้าบ่หัน นั่นก็คืออะหยังจะเกิดขึ้นกับเฮาเวลาใดวันใด เฮาบ่สามารถตี้จะล่วงฮู้ได้ แม้กระทั่งความต๋าย จะมาเถิงเฮาเวลาใดบ่ฮู้ นุ่งขาวห่มขาวเตรียมพร้อมซ้อมอยู่เสมอทุกเวลา มาเมื่อใดก็ได้ เนี่ย อย่างบางท่านตี้เฮาหันน่ะ โอ้ ขบลิ้นดิ้นต๋าย เสื้อก็บ่ได้นุ่ง ผ้าก็บ่ได้ใส่ก็มี แต่เฮาเนี่ยพร้อมเสมอ เตรียมพร้อมอยู่ตลอด เถิงเวลาตี้จะไป ดีกว่าบางคนก็เก็บใส่กล่อง เก็บใส่หีบ จะมานุ่ง บ่นุ่ง บ่ากองขบลิ้นดิ้นต๋าย ลูกหลานตันเต้า อันชุดขาวเปิ้นมีในตู้ปู้นน่ะ เซาะมา เอามาปะโต้เหม็นขี้แมงสาบบึ้ง บ่ได้รีด บ่ได้หยังอะ นุ่งกั๋นไป นุ่งไปไหน นุ่งลวด เอาใส่ล่องใส่โลง ลวดเผา อู้กั๋นหื้อมันกำสุดเหีย เพราะฉะนั้น นุ่งไป จัดไป มันบ่เสียหายใด ถ้าแนะนำลูกหลานตันเต้าได้ตวยตึงครอบครัวเฮา นุ่งขาวห่มขาวหมดได้ ซ้ำจะดียิ่งเน่อ ก็ฝากไว้ รณรงค์เป๋นประจ๋ำกู้วันพระวันศีลหื้อกับญาติโยมศรัทธาเฮา ลองปี้น้องจาวเมืองเฮาลองไปสังเกตผ่อ สังเกตอะหยัง ตั้งแต่วันเนี้ยเป๋นต้นไป ไปผ่อปี้น้องคนจีนน่ะ ปี้น้องคนจีนนี่เปิ้นเอากั๋นเป๋นกั๋นนะ ญาติโยมจาวจีน เชื้อสายจีนเฮานี่ เปิ้นเป๋นกั๋น อย่างเปิ้นกิ๋นเจน่ะ เปิ้นนุ่งขาวตลอดโล นุ่งขาวห่มขาว แม้กระทั่งตะวา เตรียมพดหม้อไหตะไหลปากตี้เปิ้นจะเอาทำอาหารในช่วงเทศกาลกิ๋นเจน่ะ ล้างหมด บ่หื้อเอาหยังมาแปดมาเปื้อน เจเปิ้นก็เจแต๊ๆ กิ๋นตลอด 10 กว่าวันเนี่ย บ่ใจ้เจออย่างเฮานะ กิ๋นเจเหียสองคาบสามคาบ ก็เดี๋ยวปะนั้นหวดเข้าไป เปิ้นปฏิบัติโดยสัจจะบารมี ลูกเล็กเด็กแดง นุ่งขาวกั๋นหมด ผ่อแล้วเป๋นระเบียบ เฮาก็ฮู้ว่า อ๋อ เปิ้นคนจีน จาวจีน เปิ้นกิ๋นเจ เฮานี่วันพระวันศีลเป๋นแก๋งแคอะ นุ่งเตี่ยวลายเสื้อลายสิ้นลาย นุ่งบะลงกงเกงไป ยะก็ได้อะตุ๊ มันจะอยู่ตี้ผ้า มันอยู่ตี้จ๋อย เหรอ ก็แม่น ไม่เถียง แต่ถ้าเถิงก๋ายเถิงใจ๋เฮาไปพร้อมนะ มันจะดีเลิศ ขอฝากไว้ตวย เอาละ อู้ไปพร่ำไป เวลาก็ไปเรื่อยๆ เนาะ พร้อมกั๋นเน่อ จุดธูปจุดเตียน จะได้นำญาติโยมไหว้พระ แล้วก็จะได้สมาทานศีล ฟังจักก่าข้างคำเป๋นลำดับไป ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม เข้าเฝ้าพระพุทธเจ้าแล้ว ต๋อนนี้ไปตรวจสอบศีล สมาทานศีล ดังตี้ได้บอกแต่เจ๊า ฮับไปห้าข้อ มาเถิงเวลานี้ครบหรือไม่ ก็เจริญปอน ตั้งอกตั้งใจ๋เน่อ สมาทานศีลห้า ข้อวัตรปฏิบัติหลักแห่งมวลมนุษยชาติ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะตานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้ไหว้พระ ได้สมาทานศีล จิตใจ๋เบิกบานแจ่มใสไป 70% แล้วเด้อ เดี๋ยวได้ไหว้ ได้ฟังเตสน์ฟังธรรมก็จะเต๋มร้อย วันนี้วันมหาอุโบสถศีล วันพระวันศีลใหญ่ เจ้าคณะสงฆ์ตำบลป่าแดด ก็ได้มาลงอุโบสถ ฟังเตสน์ฟังธรรมปาฏิโมกข์กั๋นตี้อุโบสถโบสถ์วัดวังสิงห์คำ ในช่วงบ่ายนี้แต่ละวัดก็ บางวัดก็เตสน์ธรรม บางวัดก็ทำกั๋นแต่เจ๊า ตุ๊ลุงในวังก็ฮับภาระช่วงเจ๊า แต่เจ๊าก็เตสน์หื้อฟังไปครั้งนึ่ง และทุกวันพระวันศีลก็เตสน์เตสนาหื้อญาติโยมศรัทธาแหม วันนี้อนุโมทนาบุญเน่อ กับเจ้าภาพเจ้ามูลศรัทธากั๋นเตสน์กั๋นธรรม เจ้ามูลศรัทธาเก๊า อันหมายมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา อุปถัมภ์บำรุงพระพุทธศาสนา โดยเฉพาะวัดวังสิงห์คำวันนี้ เป๋นเจ้ามูลศรัทธาเก๊ากั๋นเตสน์กั๋นธรรม ตลอดก๋างพรรษา ตี้ได้ตั้งตี้ญาติโยมหันตางหน้าจอ ตี้เป๋นนกยูงน่ะ นั่นคือเจ้ามูลศรัทธาเก๊า เปิ้นตั้งกั๋นเตสน์กั๋นธรรมไว้ตลอดพรรษา โดยจตุปัจจัยจ๋ำนวน 50,000 บาทถ้วน นอกนั้นก็มีเจ้าภาพเจ้ามูลศรัทธาเฮาตี้ได้ฮ้ายได้ฮอมมา ตลอดพรรษาก็มี แล้วก็ในช่วงเดือน 12 เป็งก็มี ดังตี้ตุ๊ลุงได้ประชาสัมพันธ์อนุโมทนาไป วันนี้มีเจ้าภาพบริจาคเพิ่มเติมกั๋นเตสน์กั๋นธรรม ก็ขออนุโมทนากับโยมแม่จันเป็ง ปิงพยอม ถวายกั๋นเตสน์กั๋นธรรมสมทบมา 200 บาท อุทิศกุศลบุญหื้อป้อแม่ปี้น้อง สามิกา ปิตามารดา ญาติปี้น้อง ผู้ละลับดับสังขารไป ขออนุโมทนาบุญขอบคุณตวยเน่อ มาเถิงพระธรรมเตสนา ก่อนตี้จะฟังก็ขอตั๊กตายปี้น้องครูบาอาจ๋ารย์ตางหน้าเฟซหน้าจอก่อนเนาะ กราบถวายก๋านต้อนฮับต้านเจ้ากัลยาณวุฒโธภิกขุ ได้เข้ามาฮับชมฮับฟังธรรมเตสนาในวันนี้ ถวายก๋านต้อนฮับต้านเจ้าตวยเน่อ เจริญปอนต้อนฮับคุณโยมพิมพ์ บุญใหญ่ โยมพลอย โยมแม่แสงปน บุญใหญ่ นี่ก็เป๋นโยมลูกศิษย์ลูกหาอุปัฏฐากอุปถัมภ์ กราบนมัสก๋านเจ้าข้า สาธุ สาธุ เจริญปอนเน่อ เปิ้นยังอยู่ปู๊น ก่ำลังเมาคฤหาสน์บ้านใหม่เปิ้นอยู่ อยู่ปู๊น แม่สายเจียงฮายปู๊น ฟังอยู่เจียงฮายปู๊นนะ ยังปิ๊กเจียงใหม่เตี้ย รอของขวัญบ่ได้เต้าบ่าเดี่ยวนี่ ฮ้องเพลงรอไปก่อนเน่อหลวงพ่อ อันนี้อู้เล่นบ่ได้เน่อ เจริญปอนต้อนฮับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาครับเจ้าต้านพระครูตุ๊ลุงในวังเสียงทอง เสียงทองก็เพราะมีน้ำทองมาจ้วย ก็เลยได้โปรดเมตตาญาติโยม เจริญปอนโยมปี้จันยา ฟองศักดิ์ คุณโยมชนจันทร์ ซอนคำ โยมเกษณี โยมเกษณีบอกไหว้สาเจ้า ก่ำลังติดต๋ามอยู่เจ้า แล้วก็แชร์หื้อสมาชิกผู้สูงวัย บ่ใจ้ผู้สูงวัยหรอก บ่าวอย่า บ่าวน้อยตังหลาย สาวน้อยตังหลาย ได้ฮับฟัง สาธุอนุโมทนาเน่อ คุณโยมเกษณี โยมปี้ทัดพิชา สุสิงห์คำ กราบไหว้สา ดีใจ๋ ก็เหมือนเดียวกั๋นเนาะ ญาติโยมดีใจ๋มีความสุข ตุ๊ลุงก็มีความสุขตี้ได้เตสน์หยังหื้อฟังตวย โยมปี้ศรีนวล ชัยทองคำ ไหว้สาเจ้า ฟังอยู่ ปื๊นกะล้างนี่เจ้า อีหลอ อยู่อย่างปื๊นกะล้างหั้น มันล้างเพาะอันนี้บ่เตยก่ะ ขายม่อนเนาะ หันเปิ้นเพาะอันนั้นก็ต้นไม้ กล้วยด่างก่ะ กล้วยด่างไม้ด่าง ก็ทำไปเต๊อะนะปี้เนาะ อันไหนตี้มันสุจริต ทำไปเป๋นงานอดิเรก ของตุ๊ลุงนี่ปะเลอะเนาะ ถ้าวันจะแบ่งขายนะ บ่นักบ่หนา ต้นละ 2,000 3,000 ก็คุ้มค่าน้ำค่าไฟ โควิดอะเนาะ มีหยังก็ต้นไม้อะ เพาะต้นไม้ขายวัดนี่ปะเลอะ จันทร์ขาว จันทร์แดง จันทร์เขียว จันทร์ดำ จันทร์ผาสะปะอะ ได้แบ่งขายหื้อโยมปี้อันศรีนวลเอาไปแบ่งขาย โยมแม่เลี้ยงบอกว่า ตุ๊ลุงอู้แน่นใจ๋ดี ก็แน่นใจ๋อะเนาะ มันเต็มอกเต็มใจ๋ดีอะเนาะ กำเมืองแหมซ้ำฮ้าย มันแน่นใจ๋ดี กำไทยนี่ใส่เกียกแหกะลูกอะ กำเมืองเนี่ย สูบเกิบอีหล้าอะ ปะโธ่ มันแน่นดี สะดุ้งยั่ว โยมวลี อินทกูล ก่ำลังฮับชมอยู่ โยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนเนาะ โยมอรพิน ใจธิกร โยมจัญญา ฟองศักดิ์ แล้วก็เจริญปอน ปี้อ้ายจักรพันธ์ พุทธวงศ์ ก็ก่ำลังฮับชม วันนี้ไปนี่ก่ะ ไปก๋างโต้งก๋างนาก่ะ วันนี้วันพระเนาะ สูมาเต๊อะ อยู่วัด อยู่บ้าน ฟังเตสน์ฟังธรรม เป๋นก๋ำลังใจ๋หื้อกำเนาะ กับโยมจักรพันธ์ พุทธวงศ์ตวย แล้วก็ อ๋อ สูมาเต๊อะ ต้าน ผอ. บอกว่า วัดห้วยตองสักก็ลิงก์เน่อ ขอกราบขอบพระคุณเน่อ วัดห้วยตองสัก จอมตอง เปิ้นก็ลิงก์ตลอด กราบขอบพระคุณหลวงป้อ ต้านผู้อำนวยการสถานี เจ้าหน้าตี้ตวยเน่อ ของสถานีห้วยตองสัก จอมตอง ได้ลิงก์สัญญาณตวย กราบขอบพระคุณตวย ส่วนมากก็จะเป๋น FC เก่าๆ เนาะ แต่เจ๊ากับหมู่เฮาเนี่ย มาตอนกับหมู่เฮาเนี่ย แฟนคลับของใครของมันเนาะ ของตี้อื่นเปิ้นก็บ่มา ของเฮาก็หัวของเฮา ปอละกลุ่มของเฮานี่ก็เอากั๋นเนาะ กลุ่มเฮาหรอก ก็เดี๋ยวปี้น้องตางบ้านก้อยอู้จ๋ากั๋น หน้าไมค์ก้อยปะกั๋นต๊ายรายก๋านเน่อ ไม่ต้องเสียใจน้อยจ๋อย วันนี้เฮาอยู่ตวยกั๋น 2 ชั่วโมง เกือบๆ เต๊อะ มันจะเถิง เพราะตะกี้ตุ๊ลุงเข้ารายก๋าน ปอบ่ายโมงป๋ายละ ตี้สำคัญตี้สุดก็คือกราบขอบพระคุณ ผอ. ผู้อารีใจดีเสมอ ท่านอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผอ. 104.50 ผู้ดูแลทั้งตางวิทยุ ทั้งจากตางเฟซบุ๊กไลฟ์ ควบคุมไม่ให้ได้หลุด ถ้าหลุดป้อเลี้ยงจะถอน ถ้าคุมต่อไปป้อเลี้ยงว่าฉากหลังก็งามอี้หลอ อัน ผอ. ก็ใจ๋งามอี้หลอ เปิ้นอี้เปิ้นชมมาเน่อ ก็ลวดบอกไปตวย น้องพอไปเจียะข้าวพอหน้าเฟซหั้นเต๊อะ อันนี้เป๋นตาง อ๋อ วัดห้วยตองสัก นี่ขอบคุณเน่อ ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดห้วยตองสักนี่ 98.75 กับแม่แจ่ม 106.25 ฮับสัญญาณตวย อนุโมทนาขอบพระคุณตวย ก็เดี๋ยวตางหน้าไมค์ก้อยอู้ก้อยจ๋ากั๋น เวลายัง วันนี้เวลาปะเลอะ ก่ำลังบ่ายโมง 30 กว่านาทีอยู่ เวลามีนักอยู่วันนี้ อยู่ตวยกั๋นเถิงบ่าย 3 โมงเน่อ ห้ามหลับ ห้ามนอน ห้ามลุกจากตี้ แข่งกั๋น ตุ๊ลุงนั่งเก้าอี้นี่ น้ำก็แอมไว้นี่ละ ห้ามลุก ห้ามไห้ ห้ามฮ้อง ว่าป้อเลี้ยง ป้อเลี้ยงอันธนวัฒน์ แม่เลี้ยงทัดปีเจ้า ห้ามไห้ ห้ามฮ้อง ห้ามลุกจากตี้ ถ้าลุกจากตี้ นกยูงตังหลังจะบินหนีเนาะ ก็จ๋ำเป๋นต้องนั่งเนาะ เปิ้นบ่หื้อลุกก็บ่ลุกอะเนาะ เข้ามา เข้าสู่รายก๋าน หัวใจ๋ของธรรมะ รายก๋านพิเศษวันนี้ก็คือ จักก่าข้างคำ ลืมไปแล้วก่ะ ศีลแล้วสุขภาพสู้บ่ไหว ก็เลยบ่ได้จัดสักกำ วันนี้มาฟังกั๋นต่อ ผูกตี้ 9 แต่ก่อนตี้จะเข้าสู่ผูกตี้ 9 ขอนำเรื่องราวในผูกตี้ 8 มาอู้จ๋าหื้อฟังก่อนเนาะ ในผูกตี้ 8 เรื่องราวของจักก่าข้างคำ ผูกตี้ 8 ต๋อนก่อน ลำดับลำดามาเถิงตี้พญาเจ้าเมืองค่ำเข พญาเจ้าเมืองค่ำเข โพธิสัตว์เจ้าจักกาข้างค่ำเนี่ย โดยก๋านตั้งแต่ใจ๋เปิ้นสัปปะสัปปัน แต่โดยความวิริยะความเพียรอุตสาหะ ฝ่าฟันมาได้ทุกอย่าง มาเถิงกาละบัดนี้ จะหื้อเปิ้นไปหยังก็ ยกธนู ยกธนู ธนูนั้นหนักไป หนักบอด แล้วจะยกได้บ่ได้ก่อ ในต๋อนก่อนนั้น ก่อนตี้จะเถิงตี้ยกธนู เปิ้นถามปัญหากั๋นก่อน พญาเจ้าเมืองถามปัญหาจักกาข้างค่ำว่า อะหยังเจ็ดสิ่ง รัตนะเจ็ดสิ่ง ตี้มีคุณค่ายาก มีคุณค่ายิ่งเหลือประมาณ ยิ่งกว่าแก้วแหวนเงินคำต่างๆ นานา มันได้แก่อะหยัง ในโลกเนี่ย เจ็ดสิ่งเจ็ดอย่างตวยกั๋น แล้วก็ถามแหมกำนะ ก้าตะอี้ยังปอนะ ย้ำแหมถามแหมกำว่า ของดำก่ำเส้าสามตั๋ว อันเนี้ยเผาไหม้มวลมนุษย์ ตึงญิงตึงจายบนโลกมนุษย์นี้ มันได้แก่อันใด โพธิสัตว์เจ้าจักกาหล่มกำกึ๊ด มอกอี้บ่ได้ เปิ้นก็ร่ายมนต์หื้อฟัง ร่ายกำตอบต่างๆ ว่า โอ้ ไหว้สาบาทเจ้าป้อพญา อันตี้เปิ้นว่ารัตนะเจ็ดสิ่ง ตี้ใผมีกับใผแล้ว ก็จะมีคุณค่าอันนั้น หาหยังเปรียบเตียมบ่ได้ นั่นก็คืออริยทรัพย์เจ็ดประก๋าน อริยทรัพย์นี่ก็คือทรัพย์อันประเสริฐ ถ้ามีในจิตในใจ๋ใผ เปิ้นฮ้องว่าอริยทรัพย์ ดีกว่าทรัพย์ภายนอกแก้วแหวนเงินทองแสนสิ่งอยู่ อริยทรัพย์เจ็ดอย่างนั้นก็คือ ศรัทธา ศรัทธาปสาทะ ศรัทธาความเชื่อ ปสาทะความเลื่อมใส ศรัทธาเจื้อในสิ่งตี้ควรเจื้อนะ พุทธเจ้าสอนเจื้อในสิ่งตี้ควรเจื้อ จะไปเจื้อไปเลย เจื้อไปเลยนี่บ่ได้ โดนเปิ้นหลอกลวงนะ เอาละเน่อ มาละเน่อ ยองก็มาละเน่อ ขันตั้งบันเติงนะวันนี้ วันนี้มาสะปะ เจื้อไปเลย เปิ้นจุเปิ้นหลอกง่าย ถ้าภาษาเปิ้นเฮาคนหูเบา เปิ้นจุเปิ้นหลอกหยัง เปิ้นต้มเปิ้นตุ๋นง่าย เพราะฉะนั้นเชื่อในสิ่งที่ควรเชื่อ เช่น เชื่อว่าทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว เป็นต้น ทำชั่วจะได้ดีนั้นมีไหน ตี้เขาไปปิ้นน่ะ ทำดีได้ดีนั้นมีตี้ไหน ทำชั่วได้ดีนั้นมีถมไป มีถมไปแต่ชั่ว เอาแต่ดีบ่เหมิน บ่เหมินก็ดีแตก อย่างเฮาหันข่าวน่ะ โอ้ อีนี่รวย รถก็มีหลายคัน คฤหาสน์แหมโป๊ แก้วแหวนเงินทองนัก เออ เมินบ่นานโดน ปปง ยึด ตางตำรวจทหารยึด เพราะอะหยัง ก๊าของผิดกฎหมาย มันดีแตกไปหยัง อันเนี้ย เพราะฉะนั้นต้องเชื่อ สร้างคุณงามความดี ความดีต้องตอบ บ่วันใดก็วันนึ่ง บ่จ๊าก็โวย เออ จะเปื้อมันรวดเร็วนะ มันโวย มันบ่อั้น ก็ก้อยทำไป ประการที่สอง รัตนะที่สอง ศีละ สีลัง ฮักษากาย วาจา ใจ๋ หื้อเรียบร้อย อย่างเฮาฮับไปตะเกียห้าข้อ จะฮับบ่ได้นะ ฮับแล้วก็เอาไปประพฤติ เอาไปปฏิบัติ ประการต่อมาข้อที่สาม หิริ มีความละอายต่อบาป บาปกรรม อกุศลกรรมต่างๆ ตี้ทำแล้วมันบ่ดีน่ะ มีความละอาย บ่กึ๊ดบ่ทำ หลีกเลี่ยงสิ่งเหล่านี้ อันที่สี่ โอตตัปปะ สะดุ้งกั๋วต่อบาปต่อผลกรรม ตี้มันจะติดต๋ามมาเมื่อลูน อันต่อมา พหุสัจจะ ความเป๋นผู้ตี้เกยได้ยินได้ฟังมานัก แล้วก็จ๋ำ ทรงจ๋ำธรรม ฮู้ศิลปะ ก็คือหมั่นฟัง สุจิปุริน่ะ ฟังแล้วก็จดก็จ๋ำ ขีดเขียนแต่งแต้มไว้ ศึกษาฟังไปแล้วก็มาแยกแยะ ไซ้เอาคนเดียว อย่างฟังเตสน์ฟังธรรม ว่าฟังจากตุ๊ลุง ฟังจากใผผู้ใดก็ต๋าม ฟังแล้วก็มาเกะมาแกะก้อนไก๊ซ้อนไซ้เอาสิ่งตี้ดี เอาตี้งามมา ได้ยินได้ฟังยิ่งฟังนักเต้าใดก็ดี เป๋นประโยชนะกับเฮา อันตี้หก จาคะ สละหื้อปั๋นสิ่งของของตนแก่คนตี้ควรยื่นหื้อปั๋น คนตี้เปิ้นตกตุ๊กข์ได้ยากกา สิงสารสัตว์ได้ฮับความตุ๊กข์ทรมานกา เฮาก็สละจ้วยไป แบ่งปั๋นไป คนตี๋นก๊อดมือด้อย แต่บ่าเดี่ยวนี้มันผ่อบ่ออกเนาะ ญาติโยมศรัทธา โอ้ หูดี ต๋าดี ตี๋นดี แข้งดี มือดี บ่าเดี่ยวตุ๊เจ้าพระนาอยู่วัดยังโดนนะ เด็กขี่รถคำปรื๊ด อย่างอะ ขอตางครับ โด มันยังง่ายดายล้ำเหลือ น้ำมันรถหมดครับ อันนั้นต๋ายครับ เตื้อมาขอนั่นขอนี้ หื้อไปเตื้องเหอะ ม่วนนั้นมาแหมเมาะ เพราะมันง่าย อย่าไปขอหากับตุ๊เจ้าน่ะ สมมุติว่าวัดละ 50 60 เนาะ วัดละ 100 อะ 10 วัดก็ปะโถ ได้นักแล้วไปเยียะก๋านก่อน แต่ตุ๊เจ้าเปิ้นก็หื้อนะ บ่ใจ้ว่าบ่หื้อ แต่หื้อล้ำไปก็มันมาเจื้อหาเมาะ คนเดียวนั่นน่ะ เข้าออก เข้าออก ย่าม เปิ้นว่า นี่ก็ใจ๊บ่ได้ เปิ้นจ้วยก็จะไปย่ามเตื้อเดียว วันก่อนนั้น ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์วิชามาวัด แม่ญิงก่ะ เข้าวัดมา ขออันเมตต๋าจ้วยกับเต๊อะ ข้าวจะมากับหมี นี่เหรอ เออ แล้วมาตวยใผ มาตวยแฟนข้าเจ้า มีไหนปู๊น มีนอกวัดปู๊น ป้อเลี้ยงหื้อไป 200 ตุ๊ลุงหื้อ 100 ไป 300 เออ แหม 2 วันเจ๊แฮะมาแหมเมาะ อันขอสตางค์ โห วันนั้นก็หื้อตุ๊ลุงไปซะไหนมาหื้อ โควิด มีเตดก็บ่ได้ไป บ่ไป เอาข้าวเอาน้ำหื้อกิ๋นไป เมิน 3 วัน 4 วันมาแหมเมาะ เจ้าเก่าเจ้าเดิมนั่นน่ะ ต๋ายแล้วเลี้ยง อันนี้ก็บ่ดี คนตี้บ่ควรหื้อก็บ่ควรหื้อ หื้อปั๋นคนตี้เปิ้นหื้อปั๋นไปนะ อันตี้เจ็ด ปัญญา รอบรู้สิ่งตี้เป๋นประโยชน์และบ่เป๋นประโยชน์ อันไหนตี้เป๋นประโยชน์ น้ำธรรมกำสอนของนักปราชญ์ราชบัณฑิต ครูบาอาจ๋ารย์ ของผู้รู้ มีพระพุทธเจ้าเป๋นต้น เนี่ย น้ำธรรมกำสอน เฮาฮู้ เฮียนปัญญา ฮู้แล้วเฮาก็เอามาปฏิบัติ เป๋นประโยชน์นะแต๊ อันไหนตี้มันบ่แหลมแต้มแต๊ บ่มีประโยชน์นะ เฮาก็บ่ต้องเอา นี่เปิ้นฮ้องว่า อริยทรัพย์เจ็ดประก๋าน บุคคละผู้ใดมีทรัพย์เจ็ดประก๋านนี้ เนี่ยเป๋นทรัพย์ตี้ประเสริฐสุด มีในบุคคลใด บุคคลนั้นก็จะมีความสุข ข้อต่อมาตี้เปิ้นถามกั๋นว่า ของดำก่ำเส้าสามประก๋าน มันมีหยัง ของดำก่ำเส้าสามประก๋าน ก็คือกิเลสตัณหานั่น ตัณหาสาม โลภะ โทสะ โมหะ หมู่นี้เป๋นต้น กามตัณหา ภวตัณหา วิภวตัณหา หมู่เนี้ย อันเนี้ยเป๋นของก่ำเส้าของดำ ใผมีประจ๋ำจิต หรือว่าอยู่ตี้ใผ ใผปฏิบัติไป จะหาความเจริญบ่ได้ อันนี้โพธิสัตว์เจ้าตอบหื้อกับพญาเจ้าเมือง พญาเจ้าเมืองหันจะอี้ เดี๋ยวว่าจะยกลูกสาว ผมยังบ่ยกเตื้อ เออ อันแหม 7 วันไปหน้า ปิ๊กมาหาข้าเน่อ 7 วันต่อมา ก็จะกา โพธิสัตว์จะกาข้างคำก็ไป เปิ้นประกาศลอ ตี๋ก๊องฮ้องเป่า เจ้าบ้านเจ้าเมือง ใผสามารถมายกธนู แล้วก็ยิงออกไปได้เนี่ย อันเนี้ยจะยกบ้านยกเมืองหื้อ ยกลูกสาวหื้อ หมู่เจ้าบ้านเจ้าเมืองตังหลายก็ปากั๋นมา โพธิสัตว์เจ้าจะกาข้างคำก็ไป จะยกได้บ่ได้ วันนี้ฟังกั๋นต่อในเรื่องจักกาข้างคำ นิยายธรรมะเรื่องราวจักเป๋นจาใด นิมนต์และเจิญญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังเน่อ ห้ามหลับเน่อวันนี้นะ กู้เตื้อนี้เป๋นรายการปกติ วันนี้รายการพิเศษวันพระวันศีล นั่งอิงฝาไปตวยก็ได้ไปอาหรับไปอิสราเอลบ่ได้เน่อ ถ้าอยู่บ้านตุ๊ลุงก็บ่หันละ อยู่วัดยังเก่งอยู่อย่า เติกเสาวิหารก็กะงอกกะงอก บ่ก้องละครั้งก็เป้งเป้ง ต๋าเป้งลึ่ง อันนี้อยู่บ้านคุยคายไปนอนหมอนเหียแก่น หลับเฝ้าตุ๊ลุงบ่ได้เน่อ ไปกู้กั๋นไป ณ โอกาสบัดนี้ เจิญทุกท่านได้สดับฮับฟังพระธรรมเตสนา ปื๊นเมืองเหนือ เรื่องจักกาข้างคำ ในผูกถ้วนตี้ 9 ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จัมปา ราเช วุตเต เตระจา อัตตโน อัตตโน อิทธิปาฏิหารัง ทิสทัสสิตุกามาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดฮักษา ปากั๋นมามวลหมู่ อยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไหว้เตสนาไว้เมินมาว่า จัมปา ราเช วุตเต เตระจา ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะนา โส ราชา อันว่าพญาจัมปาธิราช กันกล่าวเสี้ยงขาดสุดกำ เต๊าหอคำต่างเตศ อันอยู่เขตต่างเมือง ต่างก็นันเนืองอดเอา พ่องอวดเล่ายอตั๋วว่าข้าบ่กลัวสักหยาด อันว่าธนูอาจนั้นไส้ ข้าเตี้ยงยกได้หนานำ เกยเข้าดงดำป่ากว้าง แล้วก็งัดง้างภูผา พ่องก็จะกล่าวจี๊ว่าของมอกอี้บ่ปอมือ ข้าจักตือกำติ้วดังนุ่นงิ้วยองใหญ่ พ่องจ๋ากำไปกล่าวถอยว่าธนูน้อย จักอาจจักยกหยาดพัดพัน ยิงดอยตันป่าใหญ่ หื้อไหม้ลมไขว่ปังลง ได้ควายปงหลิงเหม็นมากิ๋นเล่นยามแลง พ่องว่ามีญาณสายแดงเก่าเกือ เกยใจ๊เจื้อกิ๋นมา เข้าดงนาป่ากว้างผาบ ยังจ๊างปังไป กั๋นจ๊างต๋ายบ่จ๊า แบกแล่นกว่าผายพัน จากดงตันมาสู่ยังตี้อยู่เกหา พ่องว่ามีคาถาแต่ก่อนแต่ปู่หม่อนเมินนาน จื้อหนุมานอาจกล้า เกยยกดอยกว่ากิรี จุมลูกเศรษฐีหนุ่มเฒ่า ลูกเต้าเจ้าทะลงเมือง เสนาเหลืองอำมาตย์ต่างโอกาสไขปัน ว่าอภัยก็ว่ามันแต๊ไส้ ว่าจักยกธนูได้หนานำ ต่างก็มาไขกำ กล่าวถอยมีบ่น้อยหลายประก๋านก็มีแลนา ก๋านกาละเวลามาไขว่ เต๊ายศใหญ่จ๋ำปา ก็หื้อเสนาผู้ฉลาด บอกเต๊าราชต่างเมือง โยธาเหลืองมวลโบกเข้าไปสู่ก๋างพราหมณ์ เปื้อจักจามยกหยาด ยังธนูอาจด้ามใส เต๊าห่อใจ๋หนุ่มเฒ่า ผลัดเปลี่ยนกั๋นเข้าลองจาม ยกธนูงามนั้นไส้ ก็บ่ห่อนได้เฟือนไหว เหื่อปอไหลหลั่งย้อย จุมไพร่น้อยจาวเมือง ต่างนอนเนืองสะสาวฮ้องเอิ้นเป่าไขจ๋า ว่าจักมีใผจ๋ายกได้ วันว่าธนูนี้ไส้ควรอาม พ่องจะผ่อเจ้าหลายล้ำมวลโบ 101 เต๊าอยู่หัวเมือง เสนาเหลืองอำมาตย์บ่อาจยกหยาดเฟือนไหว เต๊าห่อใจ๋ผู้เฒ่าก็หื้ออำมาตย์เก๊าต่างต๋าฮ้องไขจ๋าปกเป่าไปทั่วดาวสนาม ว่าใผจักจ๋ามยกหยาดยังธนูอาจงามใส จุ่งมาไวอย่าจ๊า ตี้นั้นจายอาจกล้าเจ้าเมือง ต่างนั้นเนืองเข้าสู่ยังตี้อยู่ธนูงาม เขาลองจ๋ามพัดผัน เข้าเปลี่ยนกั๋นจะใจ๋ บ่อาจยกได้คนใด เต๊าห่อใจ๋หันหลาก จิ่งออกปากว่าปอ ปอ สูอย่าตกยกหยาด บุญบ่อาจจักเถิง หื้อล้ำเปิงตั๋วเก่า ปารมีเล่าไกลโหน สมปานต๋นกว่าจ่อย บุญสูน้อยนำหนา เต๊าจ๋ำปายศใหญ่ คะนิงไขว้ไปมา ว่าจักมีใผจาหนุ่มเฒ่า บุญมาเต้าแห่งดี สมปานบีบ่ไร้ ยกธนูได้กวัดไกว่ เต๊าห่อใจ๋ เจ้าฟ้าคะนิงกว่าข้าคอย เถิงอ้ายบ่าวน้อยข้างคำ อันได้ไขกำว่าไว้ ตั้งแต่ไท้เดิมตี้ บุญมันมีหลายแหล่ เตี้ยงยกแป๊กวัดไกว่ เต๊าห่อใจ๋ยศอาจ จิ่งหื้ออำมาตย์ต่างต๋านำมันมา อย่าจ๊าอำมาตย์กล้าเร็วไว รีบเร็วไวปกเป่าไปทั่วดาวสนาม ฮอดก๋างผามกล่าวถอย ก็หันอ้ายบ่าวน้อยข้างจา รีบเตียวมาผันผาย ดั้นคนหลายมวลหมู่ เข้ามาสู่ก๋างผาม คนหลายลามเงอผ่อ ใค่จ๋าล่อจอมกั๋น ว่าอ้ายนี้มันน้อยนาฏ จักยกธนูอาจเฟือนไว เต๊าห่อใจ๋ต่างเตศ มีฤทธิ์เดชใจ้จ๊า ยังบ่กว่าเฟือนไว อ้ายนี้เข็ญใจ๋ยากไร้ จักยกได้หรือมี เจ้าปุรีหนุ่มเฒ่า อันอยู่เฝ้าเล็งหัน ต่างปากั๋นกล่าวถอยว่า อ้ายบ่าวน้อยข้างคำ จักยกธนูนำนั้นได้แลหรือจา พญาจ๋ำปาต๊าวราช ก็ไขโอกาสขี่ญา ก็ไขโอกาสขี่ญา หื้ออ้ายข้างจาหน่อไท้ ยกธนูนั้นใส่บัดเดี่ยว อ้ายหัวเขียวข้างเป๋นคำ ก็แนะนำยกหยาดกำธนูวาดกวัดไกว่ หยาดยิงไปบ่จ๊า ธนูกล้าพัดผัน ถูกดอยตันป่ากว้าง ผาแตกม้างขะจาย ต๋นคำใจ๋บุญกล้าซ้ำ ยิงขึ้นฟ้าแถมหน ธนูวนวะวาบ เป๋นไฟมะมาบต่อต๋าหน่อปุทธา น้อยนาฏเอาธนูอาจยิงซ้ำ ก๋ายเป๋นน้ำเร็วไว ดับเปลวไฟบ่จ๊า ควรถ้วนหน้าเล็งหัน เข้าปากั๋นตังหมู่จ๋า กล่าวอู้ว่ากลัวบุญ กลัวบุญแลนา ตี้นั้น เต๊าผาปาลาต่างเตศ อันอยู่เขตแดนไก๋ เสนาในอำมาตย์ประชาราษฎร์ ญิงจายมีหลามหลายน้อยใหญ่ หันเสียงไขว้ต่อต๋า ว่าอ้ายข้างจาน้อยนาฏ ยกธนูวาดพัดผัน ยิงดอยตันปกแตก หินผาแยกขะจาย มีบุญหลายแต่เล่า บ่มีใผเต้านำหน้า ทั่วโลก๋าโลกไต เหตุนั้นไส้เจ้านี้สมควรตี้บ่แคล้วได้นางแก้วปทุมมาเป๋นจายาแนบข้าง ได้อยู่สร้างแตนเมือง เมืองจักรุ่งเรืองไปหน้า หื้อไพร่ฟ้าเย็นใจ๋แลนา โส ราชา อันว่าพญาจ๋ำปาธิราช กั๋นเจ้าน้อยนาฏข้างคำยกธนูนำ ผัดผานเต้าได้หันตี้แจ้ง ยังใคร่แซงเขขา ก็หื้อเสนาและอำมาตย์นำแมวตั๋วอาจมาไว้ เสนาในบ่จ๊าเยียบแมวตั๋วกล้าต๋ามง ใส่หีบโขงขังไว้ เอาผ้าปันไขว้เร็วปาน บ่หื้อหันตั๋วแมวเยียะต๋ามแนวตี้ถ้อย ใคร่ฮู้ว่าอ้ายบ่าวน้อยข้างคำ มีบุญนำแต่เล่าดังคนเล่าลือจา จุมเสนามวลหมู่ก็นำแมวมาสู่ลานหลวง แมวต๋ามงนั้นใส่อันขังไว้ในหีบ มันเร่งรีบจักออก ก็ฮ้องบอกแมว แมว เป๋นแนว แนวบ่ขาด ประจาราชญิงจาย โยธาหลายมวลหมู่ ได้ยินอยู่จุคนคน ว่าเป๋นแมวต๋ามนแต๊ใส่ อันขังไว้ภายใน เต้าห่อใจ๋ยศอาจ ก็โอกาสจะถาม เป๋นกำงามตี้ถ้อยว่าดูรา อ้ายบ่าวน้อยข้างจา เฮาจักจะถามเจ้าว่าหีบนี้เล่าภายใน มีสัตว์ใดลี้อยู่ เจ้าจุ่งอู้ปันหมาย กั๋นเจ้าตวยได้ถูก เฮาจักผูกแตนเมือง นั่งแต้นคำเหลืองไปนา ลือทั่วฟ้าแดนไก๋ กั๋นเจ้าไขบ่แม่น บ่ถูกแก่นผิดมาน เฮาจักฟันลาบสา หื้อความนาบ่าเดี่ยวแลนา เตจะนา อันว่าคนตังหลายหนุ่มเฒ่า อันอยู่เฝ้าหลายหลาม ฟังเต้าถามกล่าวถ้อย เซิ่งอ้ายบ่าวน้อยข้างจา ว่าสัตว์ใดนาลี้อยู่ตี้หีบแก้วกู้ภายใน เป๋นแมวต๋าใสลี้ซ่อนอยู่ในบ่อน เป๋นหมายคนตังหลายมวลหมู่ต่างขวาดฮู้ดีหลี ว่าเป๋นแมวดีแต่เล่า กั๋นเจ้าหนอดเนาข้างคำ ได้จากำกล่าวจี้ บ่ถูกตี้ต๋ามกอง เต้าเตี้ยงป๋องใส่โต้ษ มีนักโสดเหลือหลาย คนญิงจายหนุ่มเฒ่า อินดูหนอดเนาข้างคำ ก็อากับอาจไขกำบอกกล่าว เหตุกั๋วตันเต้าเอาต๋าย อาชญาหลายนักใหญ่ จักตกใส่ตั๋วเขา หื้อหมองเหงาต่ำก้อย ตุ๊กจ่องห้อยตวยมานั้นแลนา ตะมะถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิตานไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า มีศีลบ่เศร้าขาวใส แต่นานไก๋ล่วงแล้ว เฮาพระต๋นแก้วสัตถากรรมปะมาจ่องห้อย ตุ๊กบ่น้อย มาปานได้อับผ่านใจ้จะ เกิดเป๋นจักก๋าข้างคำ ก็มีปางนั้นแลนา ตะตา ในกาละ ตะมัตถังปะกา ตะตา ในกาละนั้นไส้ ต๋นเต้าไท้จ๋ำปาก็นำหีบมาบ่จ๊า วางต่อหน้าคนหลายแล้วปันหมาย โอกาสถามเจ้าน้อยนาฏข้างจา ว่าในหีบนี้นาบ่เศร้า มีสัตว์ตั๋วนึ่งเล่าลี้อยู่ เจ้าจุ่งบอกหื้อฮู้ต๋ามมี หนอมุนีบุญกล้าจักตอบว่ากำไป ก็อธิษฐานใจ๋กลมกล่าวไว้เซิ่งเจ้าเมืองบน ว่าข้าแด่ต๋นเตพเต้า อันอยู่ฮักษาด่านด้าวปัทวี ขอฟังว่าตี้ร่ำถ้อยอันข้าน้อยใค่จ๋ากล่าวสันใดนาก็แล้ว อย่ากลาดแคล้วกล้าไกล ขอเป๋นไปดั่งอั้น อย่าได้ดั้นหายหนี หนอมุนีน้อยนาฏไขถ้อยวาทอธิษฐานแล้ว ยอมือสานขาบไหว้ เซิ่งต๋นเต้าไท้ผาปาลา ว่าข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าปุรี ข้าขอไขว่าตี้กล่าวจี๊ ว่าในหีบนี้บ่เศร้า มีนกเก๊าตั๋วปู้ลี้ซ่อนอยู่ภายในจะแลนา โดยเตจะศีลอันใหญ่อันเจ้าหน่อไท้ฮักษา แต่ปางหลังมาหลายจาติบ่ได้ขาดตังตานก็บันดาล ก๋ายเกิดหื้อแมวตั๋วเลิศเล่นลาย ได้ผันผายแต่เล่าเป๋นนกเก๊าบ่จ๊า เขาเปิดอ้าเล็งหัน ก็ปากั๋นฮ้องเศร้าสนั่นดาวลงหลวง ว่าแมวต๋ามงแต่เล่า สังก๋ายเป๋นนกเก๊าดงนา แต่นั้นมาติดต่อบ่ขาดข้อเถิงปัจจุบัน เฮาเตี้ยงหันนกเก๊ามีต๋าบ่เศร้าเหมือนแมว หากเป๋นแนวแต่ไท้สืบไว้ดำดับมาแลนา ตี้นั้นเต้ายศใหญ่จ๋ำปา กั๋นอ้ายข้างจากล่าวแก่ถูกแจ้งแน่ ดังต๋าหันแมวกลับผันเป๋นนกเก๊า ต๋นเต้าเจ้าจ๋ำปา งืดนำหนาบ่น้อย จึงกล่าวถ้อยไขกำว่า ดูราอ้ายข้างคำน้อยนาฏ เจ้าฉลาดเหลือคน หรือเจ้ามีมนต์วิเศษ สาตราเปตคาถา สันใดจาจุ่งกล่าวหื้อฮู้ข่าวเร็วปาน หน่อจอมธรรมยอดสอยก็ตอบถ้อยไขก๋านว่า ข้าแด่ผู้ หน่อจอมธรรมยอดสอยก็ ตอบถ้อยไขก๋านว่าแลนา ตี้นั้นเต้าจ๋ำปาผู้เฒ่าใค่ฮู้ ก็ตอบถ้อยไขก๋านว่า ข้าแด่ผู้นำมากน้อยควรจะค่อยดูไป แล้วจึงไขโอกาสว่า ดูราเจ้าน้อย ก็ตอบถ้อยไขก๋านว่า ข้าแด่ผู้ ากบ่ไร้ เจ้าจงแก้หื้อได้ดีหลี ปัญหามีกล่าวจี๊ว่าดังนี้เป๋นหมาย คือคนญิงจายโลกได้แบ่งเข้าของไว้สี่ส่วน ส่วนนึ่งด่วนแต่เล่าใจ๊หนี้เก่าเลอะเดิมอ่อน ส่วนนึ่งถอนจากหมู่ หื้อต้านกู้ยืมไป ส่วนนึ่งไหลน้ำกว้างหรือซัดขว้างลงเหว ส่วนนึ่งหื้อเร็วฝังไว้ กั๋นว่าเจ้าแก่ได้ต๋ามกอง จุมเข้าของหลายแหล่ จักยื่นแผ่ตกปันเป๋นรางวัลบ่จ๊า ตี้นั้นมหาสัตว์เจ้าจักตอบเล่าแก้ปัญหา จึงก็ยอมือสาขาบไหว้ต๋นต้าวไท้ปุรี แล้วจากกำดีกล่าวจี๊ว่ากำอันหื้อใจ๊หนี้เดิมอ่อน โบราณสอนแต่ไท้หื้อเฮาใจ๋ใจ๊รุมรา ยังสองขาป้อแม่อันเลี้ยงแต่เดิมอ่อน ได้จะสอนบอกกล่าวหื้อฮู้ข่าวกองดี ยามเฮามีข้าวน้ำวัตถุพร่ำปัจจัย ควรนำไปเผื่อแผ่เลี้ยงป้อแม่สองขา โบราณจากล่าวจี๊ จื้อว่าใจ๊หนี้เดิมอ่อน ส่วนกำว่าถอนจากหมู่ เอาหื้อต้านกู้ยืมไป คือมีเข้าของใดนั้นไส้ ก็เนียมนำไปเลี้ยงลูกไท้สายต๋า ตั้งเด็กขาอ่อนน้อย สอนหื้อฮู้ถ้อยกองดี หื้อเฮียนมีศิลปศาสตร์ บ่ได้ขาดตางวิชา นักปราชญ์จากล่าวอู้ว่ากองนี้ จื้อว่าหื้อต้านกู้ยืมไปจะแลนา กำตี้ว่าเอาไหลน้ำกว้าง หรือเอาขว้างนาตี้ คือเอาไว้เลี้ยงอินทรีย์ตั๋วเก่า ตกค่ำเจ๊าเจยบานแลนา อันกำตี้ว่าเอาฝังดินไว้ นั้นคือหื้อแบ่งใจ๊เตตาน หื้อได้เจยบาน เมื่อซ้อยบ่ตกถอยเครื่องขี่ ยามลาหนีพรากนาไปเกิดจั๊นฟ้าเมืองบนนั้นแลนา กั๋นหน่อปุทธาน้อยนาถได้โอกาสแก้ปัญหา หื้อต้าวจ๋ำป๋ายศใหญ่ได้ฮู้แจ้งไขว่ต๋ามมีเจ้าปุรี ธิราชก็หื้ออำมาตย์นำมา ยังคำขาเครื่องใจ๊ ปันเจ้าหน่อไท้ข้างคำ เจ้าบุญนำหน่อเนาก็ลาเจ้าฟ้าปุรี รีบลาหนีคืนสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา ตะตาในกาละนั้นไส้ ยังมีต้าวไท้ต๋นนึ่งองอาจเสวยราชปุรี จื้อนามมีกล่าวอ้าง จื้อว่าเมืองกว้างจักขิณนคร ต้าวภูธรยศใหญ่ นามกล่าวไว้ว่าสังขตา อายุวาสาแก่กล้า 70 ขวบเข้าปี๋ เมียต๋ายหนีไปจากลาละพรากเดือนปาย ต้าวตัณหาหลายบ่น้อย บ่กึ๊ดถ้อยตางบุญ อันจักหนุนไปนา หื้อได้เกิดจั๊นฟ้าคงสวรรค์ บ่กึ๊ดหันตางบาปอยู่ต๋ามสุภาพธรรมดา บุญบ่นาหาใส่ บาปบ่สร้างไว้ติดต๋น เจ้าแสวงเสวยผลบุญเก่า เป๋นเต้าเจ้าห่อใจ๋ เต้ามีใจ๋จื้นสู่กับมวลหมู่นารี สุรามีน้ำเหล้าตุ๊กค่ำเจ๊า เมามายหื้อนารีหลายแวดล้อม แห่แหนอ้อมเป๋นปริวาร เป๋นปริวารสุขสำราญบ่ขาด ในผาสาทผังกา อันว่าเต๊าผาบปาลาบาปใบ้ เกยยกพลไพร่มาขอ นางสบหน่อเนา งามเงื่อน หน่อลา งามเงื่อนฟ้าปทุมมา เต๊าจ๋ำปาผู้เป๋นป้อได้กล่าวต่อไขปัน ว่านางจอมขวัญลูกน้อย ยังไปฮู้ถ้อยกองดี อายุมีหนุ่มเนา จอดอยู่ท่าเล่า จะขออดอยู่ท่ายาวไป เต๊าห่อใจ๋ผู้เฒ่าก็ไม่เอาโกธา ปาเสนามวลหมู่ปิ๊กปอกสู่เมืองคน จุมงานโงนโขดไม้ดังกล่าวไว้หนหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนา ว่าภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา อันว่าเต๊าปาลานั้นโสด ยังคิ้วโขดบ่หาย กั๋นเมียเต๊าต๋ายม้วยม้าง เต๊าต๋นเจ้าจ๊างห่อใจ๋ ก็มีใจ๋บ่แล้ว ยังนางแก้วปทุมมา ราชธิดาน้อยนาถ แห่งเต๊าราชจ๋ำปา ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณจักกา ข้างคำผูกถ้วนตี้เก้า ก็บังคมสมเร็จเสด็จ ก็ญาติโยมได้สดับธรรมเตสนาปื๊นเมืองเหนือเรื่องจักกาข้างคำ พร่ำว่าได้ผูกถ้วนตี้เก้า ก็จบปริปุณณังไปแถมนึ่งต๋อนนึ่งผูกเน่อ เรื่องราวในต๋อนนี้ พญาจ๋ำปาก็ยังบ่ลดลาวาศอกเตื้อ สั่งเปิ้นไปยกธนู เปิ้นก็ยกได้ ยิงก็ยิงได้ ก็ยังบ่ฮู้จักนี้เตื้อ ซ้ำมาถามปัญหาแถม เปิ้นก็ตอบได้ สัปปะสัปปัน ด้วยใจ๋ว่าหันเปิ้นเป๋นจักกา หันเป๋นอนาถา ก็บ่ค่อยตี้จะยกหื้อ แม้กระทั่งเจ้าบ้านเจ้าเมืองตังหลาย ก็เยียะบ่ได้ โพธิสัตว์เจ้าจักกาข้างคำ เยียะได้ทำได้หมด ต๋อนนี้ยังบ่เคือง ยังบ่หายนี้เตื้อ หาเรื่องหาราวใส่แหม อันตอบปัญหา ตอบปัญหาข้องใจ๋หื้อข้ากำเต๊อะ ปัญหานั้นมีว่าเปิ้นถามว่า อะหยังตี้เปิ้นแบ่ง เปิ้นหื้อแบ่งสรรปันส่วนทรัพย์สิ่งของหั้นเนี่ย เปิ้นหื้อแบ่งจาใด กำโบราณเปิ้นว่าเป๋นส่วนเป๋นส่วนน่ะ เอาแบ่งหยังพ่อง โพธิสัตว์เจ้าก็ โอ้ ไปตุ๊กข์ไปยากอะหยัง อย่างตี้เฮาได้ยินเนี่ย บอก อันนึ่งเอาขว้างลงเหว เอาใจ๊นี่เก่า เอาขว้างลงเหว เอาฝังดินไว้ หมู่เนี้ย ก็คือโพธิสัตว์เจ้าก็ตอบหื้อเป๋นส่วนเป๋นส่วน เปิ้นหื้อแบ่งเป๋นสี่ส่วนเน่อ ตี้ว่าเอาส่วนตี้นึ่ง เอากู้หื้อเปิ้น เอาหื้อเปิ้นกู้ยืมไป อันนึ่งเอาขว้างลงเหว อันนึ่งเอาฝังดินไว้ แล้วก็เอาใจ๊หนี้เก่า อันก็ได้แก่ เอาเลี้ยงป้อเลี้ยงแม่ เลี้ยงลูกเลี้ยงเต้า เอาทำบุญสุนตาน ถ้าเฮาแบ่งเป๋นส่วนเป๋นส่วน สมมุติ เฮามีเงินอยู่ 100 นะ เปิ้นหื้อแบ่งเป๋นส่วน 25 บาท 25 บาทนี้เอาขว้างลงเหว ก็คือเลี้ยงตั๋วเก่า กิ๋นไป ใจ๊ไป 25 บาท แถม 25 บาท เอาใจ๊หนี้เก่า ก็คือเลี้ยงป้อ เลี้ยงแม่ หื้อผู้มีพระคุณจ้วยเหลือไป แถม 25 บาท เอาฝังดินไว้ ก็คือส่งลูกส่งเต้า ฮ่ำเฮียนไปพ่อง เอาส่ง เอาหื้อลูกหื้อเต้าใจ๊จ่ายไปพ่อง เอาทำบุญสุนตานพ่อง เนี่ย แบ่งไปเป๋นส่วน เป๋นส่วนจะเยียะ เอาไว้ฮักษาตั๋วพ่อง ได้วันละ 100 จ่ายวันละ 200 ติดลบแหม อันเนี้ยมันบ่ได้ บ่เมินก็หมด อันเนี้ยพญาเจ้าเมืองจ๋ำปาถาม โพธิสัตว์เจ้าข้างคำก็ตอบได้หมด เอาละ กรณีจะเยียะจะใดแหม ก้อยติดต๋ามฟังกั๋นไปในต๋อนต่อไปเน่อ ในผูกถ้วนตี้ 10 จะมีอะไรเกิดขึ้นอีก และในต๋อนนี้ พญาเจ้าเมืองแหมตี้นึ่ง ตี้มาขอลูกสาวพญาจ๋ำปา ต๋อนนั้นยังน้อยอยู่ บ่หื้อเตื้อ รอมันใหญ่ก่อน บ่าเดี่ยวนี้ใหญ่ละ กึ๊ดจะได้ ถ้าจะปิ๊กมา อาจจะเกิดก๋านสู้รบกั๋นขึ้น ก้อยติดต๋ามฟังกั๋นในผูกต่อไป ในต๋อนต่อไปเน่อ ต๋อนนี้ก็เวลาก็โวยละ 14 นาฬิกา 18 นาทีละ 14 นาฬิกา 18 นาที ก็เดี๋ยวก็จะได้นำศรัทธาเฮาสวดกรรมฐาน นั่งภาวนาก่อนเนาะ แล้วก็ก้อยอู้จ๋าภาษาหน้าไมค์กั๋นไป เปื้อบ่หื้อมันขัดต๋อน ก็เดี๋ยวถ้าเฮาอู้กั๋นก่อน ก็เดี๋ยวเวลามันจะไม่พอ เพราะนั้นต๋อนนี้ก็พักสักครู่ พักสักครู่ เดี๋ยวก็มาสู่ก๋านสวดกรรมฐาน นั่งสมาธิ แผ่เมตต๋า เป๋นลำดับไปเน่อ ก็ปอดี ปองามยืดเส้นยืดสาย บิดกั๋นไปสักกำ อ้าว ต๋อนนี้ไปก็สวดกรรมฐานพร้อมกั๋นเนาะ สวดกรรมฐานเสร็จแล้วก็เดี๋ยวก็ทำสมาธิ ปอควรเก็บเวลาแผ่เมตต๋า แล้วเฮาก้อยตั๊กตายกั๋นตังหน้าไมค์ อยู่ตวยกั๋นไปจ๋นเถิงเวลาบ่าย 3 โมง ต๋อนนี้ก็ 2 โมงป๋ายละ ตั้งอกตั้งใจ๋เน่อ สวดกรรมฐานพร้อมกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาถัง กัมมัฏฐานะตายะกาจาริโย เม นาโถ อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏ นัง เตถะเม ภันเต อะหัม ภันเต ปีติอุปจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง นะหารุ อัตถิ อันทิน มิญจัง วะกัง หะยัง กิโลมะกัง ปิหะกัง ปัพพาสัง อันตัง อันตะคุณัง อุทะริยัง กาลิสัง ปิตตัง เสมหัง ปุพโพ โลหิตัง เสโต เมโท อัสสุวะสา เขโล สิงคานิกา ลสิกา มุตตัง มัททะเก มัททะลุง กันติ วัตติง สาการัง อะยัง อัตตะภา อะยัง อัตตะภาโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัฏฐานัง ปุนัพพะโวติ อะจิรัง วัตตะยัง กาโย ปัททะวิง อะธิเสสะติ ฉุทโธ อะเปตะวิญญาโณ นิรัตถัง วะกะลิงกะลัง ปัทวีธาตุ อาโปธาตุ เตโชธาตุ วาโยธาตุ รูปขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ปัญจขันธา อัจฉตา พะหิทธา สังขารา อนิจจา ทุกขา อนัตตา วิปริณามะธัมมา อนิจจา วัตตะ สังขารา อุปาทะวะยะธัมมิโน อุปัชชิตวา นิรุชฌันติ เตสัง วูปัสสะโม สุโข นามะรูปัง อนิจจัง ขะยัตเถนะ นิจจัง วัตตะ นิพพานัง นามะรูปัง ทุกขัง พยัตเถนะ สุขัง วัตตะ นิพพานัง นามะรูปัง อนัตตา อสาระกัตเถนะ สารัง วัตตะ นิพพานัง นามะรูปัง อนิจจัง นามะรูปัง ทุกขัง นามะรูปัง อนัตตา นิจจัง วัตตะ นิพพานัง สุขัง วัตตะ นิพพานัง สารัง วัตตะ นิพพานัง นิพพานัง ปะระมัง สุขัง อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน ไมตรี เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเปกขาปารมีสัมปันโน อุเปกขาอุปปารมีสัมปันโน อุเปกขาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะป ปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา พุทโธ พุทโธ อนันตาธิคุณโณ วัตถะโส ภะคะวา อิติปิ ต่อไปก็เจิญญาติโยมสาธุชน ตั้งจิตกลั่นจิตหื้อใส ตั้งกายหื้อตรง ดำรงสติหื้อมั่น โดยก๋านกำหนดลมหายใจ๋เข้าออก หายใจ๋เข้าลำดับลำดาภาวนากำว่าพุท หายใจ๋ออกลำดับลำดาภาวนาว่าโธ หายใจ๋เข้ายาวๆ หายใจ๋ออกยาวๆ แล้วก็พร่ำพรรณนา อาจจะใจ๊พุท โธ หรือจะใจ๊ยุบหนอ พองหนอ หรือจะใจ๊กำว่า อะระ สัมมาอะระหัง สัมมาอะระหัง ก็ได้ ต๋ามตี้เกยปฏิบัติมา จะใจ๊อันไหนก็ได้ ตี้สำคัญคือกลั่นจิตแป๋งจิตหื้อแจ่มหื้อใส อย่าได้หื้อสิ่งใดมาขุ่นมัวในเสี้ยวในช่วงเวลาตี้เฮาปฏิบัติ อย่าไปนึก อย่าไปกึ๊ดไปสิ่งอื่นใด พยายามผ่อตั๋วเก่า ตั้งแต่สุมาเต๊อะตี๋นลง เอาตี๋นเถิงหัว ตั้งแต่หัวเถิงตี๋น ผ่อขึ้นผ่อลง ในสภาพร่างก๋ายของเฮา มีอะหยังเล่าตี้เป๋นประโยชนะ ถ้าเฮาจะมัวกอบมัวกวย เพราะสิ่งของต่างๆ มาเลี้ยงอัตภาพเฮาจานี้ บ่เมินก็ต้องจากไป อย่างตี้เกยเล่าเกยบอก เฮาใจ๊เวลากั๋นมาได้กี่วันแล้ว เวลาจากนี้ไปเหลือแถมกี่วัน อย่ามัวพลันโลภโมโทสันอยู่เลย กึ๊ดพิจารณากำหนดลมหายใจ๋เข้าออกไป จ๋นจิตใจ๋บังเกิดเป๋นสมาธิ เจิญทุกท่านตั้งอกตั้งใจ๋ เริ่มปฏิบัติกั๋น ณ โอกาสบัดนี้เน่อ เวลาก๋านบำเพ็งภาวนา เต้างูแลบลิ้น จ๊างพับหู งูแลบลิ้น ไก่ก้มกิ๋นน้ำ ก็ถือว่าเป๋นมังคละ ชั่วเวลาวันนึ่งวันนึ่ง เฮาได้พักก๋าย ผ่ออิริยาบถภายใน โดยก๋านทำสมาธิภาวนาเฮา ก็ถือว่าเป๋นมังคละบุญ เอา ต๋อนนี้ไปมีน้ำหยาด เตรียมน้ำหยาดเน่อ แผ่เมตต๋า อุทิศกลาปนผล เถิงบรรพชนบรรพบุรุษ ครูบาอาจ๋ารย์เฮาแบบปื๊นบ้านล้านนาตี้เกยปฏิบัติ ณ โอกาสบัดนี้ อิตัง ตานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิตัง ภาวะนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กะตัปปัง กัมมัง สัพเพหิ อัมเหหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสสะมิง ฐาเน อะธิคะตา ตีฆายุกา สัตถา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาตะกา สุขิตาโหนตุ ทุกขาปามุจจันตุ สัพเพ อะญาตะกา สุขิตาโหนตุ ทุกขาปามุจจันตุ สัพเพปิสา สัพเพยักขา สัพเพเปตา สุขิตาโหนตุ ทุกขาปามุจจันตุ สัพเพ นักขัตตา สุขิตาโหนตุ ทุกขาปามุจจันตุ สัพเพเตวา สุขิตาโหนตุ ทุกขาปามุจจันตุ สัพเพ เตวา สุขิตาโหนตุ ทุกขาปามุจจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตาโหนตุ ทุกขาปามุจจันตุ สัพพะสัมปัตติโย สามิชันตุโว พุทโธ มังคละสัมพุทโธ สัมพุทโธ สัมพุทโธ ติปะทุตตะโม พุทธมังคละมากัมมะ สัพพะทุกขาปะมุจจะเร ธัมโม มังคละสัมพุทโธ กัมปิโล ทุตตะโส อนุง ธัมมะมังคละมากัมมะ สัพพะธัมมะ สัพพะพยาปะมุจจะเร สังโฆ มังคละสัมพุทโธ ทักขิเณยโย อนุตตโร สังฆะมังคละมากัมมะ สัพพะโรคาปะมุจจะเร ยันตุนิมิตตัง อาวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปะปะคะโห ทุสสุปินัง อากันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อาวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปะปะคะโห ทุสสุปินัง อากันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อาวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปะปะคะโห ทุสสุปินัง อากันตัง สังฆานุภาเวนะ วินาสะเมนตุ สุมาแก้วเจ้าตังสามประก๋านเน่อ กาเยนะ วาจายะ วา เจตสะ วา พุทเท กุกัมมัง ปะกะตัง มะยะยัง พุทโธ ปะฏิคันหันตุ วาจายันตัง กาลันตะเร สังวะริตุง วะ พุทเท กาเยนะ วาจายะ วา เจตสะ วา ธัมเม กุกัมมัง ปะกะตัง มะยะยัง ธัมโม ปะฏิคันหันตุ วาจายันตัง กาลันตะเร สังวะริตุง วะ ธัมเม กาเยนะ วาจายะ วา เจตสะ วา สังเฆ กุกัมมัง ปะกะตัง มะยะยัง สังโฆ ปะฏิคันหันตุ วาจายันตัง กาลันตะเร สังวะริตุง วะ สังเฆ ต่อไปเจิญเจ้าภาพเจ้ามูลศรัทธา ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม อันมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้ามูลศรัทธาเก๊า แม่จันเป็ง ปิงพยอมก็ดี หรือญาติโยมตี้ได้ไห้ได้ฮอมปู๋จากัณฑ์เตสน์กัณฑ์ธรรมเน่อ ตั้งอกตั้งใจ๋ฮับปอนกัณฑ์เตสน์กัณฑ์ธรรม ณ โอกาสบัดนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้ หมายมีเจ้าปัทมะมูลศรัทธาเจ้าเก๊าเหง้า อันหมายมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเก๊าเจ้ามูลศรัทธา ถัดนั้นมาหมายมีเจ้ามูลศรัทธา ญาติโยมศรัทธา ตายกตายิกา ผู้ฟังตางบ้านตางจองตี้ได้ไห้ได้ฮอม ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมมาตลอดพรรษาก็ดี บัดนี้ก็มีธรรมะเมตตาปฏิกหากาฮับเอาแล้ว บุญกิ๋นบุญตานตี้ต้านตังหลายได้กระตำบำเพ็ญปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ขอน้อมอุทิศ ส่วนนึ่งเอาไว้กับต๋นกับตั๋ว ไว้เสวยในภายภาคหน้า แถมส่วนนึ่งน้อมอุทิศไปหาปิตามารดา ครูบาอุปัชฌาย์อาจ๋ารย์ ป้อแม่ปี้น้อง ปู่ ป้ออุ๊ยแม่หม่อน ผู้มีพระคุณบรรพชนตังหลาย ตลอดจ๋นขอถวายเป๋นตานไปหาป้อเกิดแม่เกิด เตบุตรเตวดา เจ้ากรรมนายเวร เจ้าบุญนายบุญ สรรพสัตว์ตังหลาย พระพรหมเจ้าตี้ ผีหอผีเฮือน เสี้ยววัดเสี้ยววา เตปาฮักเจ้าตังหลาย เตบุตรเตวดา ปกปักฮักษากายสัณฐานต๋นตั๋วก็ดี ปกปักฮักษาบ้านจองไฮ่นากา มาเขตประเทศบ้านเมืองเมืองฝาย ตลอดจ๋นสัมภเวสีเจ้าอันไร้ญาติขาดมิตร ละเวเห หุนฮ้อน บ่ได้อาบอยากบ่ได้กิ๋น ขอพ่ายแผ่บุญกิ๋นบุญตานนี้ไปจุจอดลอดเถิง เถิงต้านเขาเจ้าต้านเจ้าตังหลาย ในโอกาสวันนี้เป๋นวันเดือน 12 ดับ ต้านตังหลายจะได้กลับไปสู่ยังภพภูมิของตั๋วเก่า ก็ขอพระกุศลผลบุญเล่า เติมตุ้มแถมสัมปติ หื้อได้ขดขายย้ายจากตี้ตุ๊กข์ตี้ยากสู่ตี้ดีตี้งามต่อไปนั้น จุ่งจักมีเตี้ยงตรี ขอกุศลผลบุญนี้ ปกปักฮักษาญาติโยมป้อออกแม่ออกศรัทธากู้คู่กู้คน อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ ปรารถนาได้สมความปรารถนาไปจุเยี่ยงจุประก๋านนั้น จุ่งจักมีเตี้ยงตรี จยตุภวัง จยมังคลัง จยมหาลาภัง จยโสตถีภวันตุเต โส ญาติธัมโม จะ อะยัง ทัสสิโต เปตานะ ปูชา จะ กตา อุฬารา พลัญจะ ภิกขูนะ มนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ก็ก๋านแสดงพระธรรมเตสนากัณฑ์พิเศษในโอกาสวันพระวันศีล วันนี้เดือน 12 ดับ เป๋นวันสุดท้ายตี้เฮาได้ ตี้ญาติปี้น้องจะได้อยู่บนโลก จะได้ปิ๊กบ้านปิ๊กจอง ก็จบปริปุณณังไป ขอพ่ายแผ่บุญกิ๋นบุญตานนี้เน่อ หื้อกับญาติกาวงศา ป้อแม่ปี้น้อง ลูกศิษย์ลูกโยม ครูบาอุปัชฌาย์อาจ๋ารย์ ผู้มีพระคุณตังหลาย มิตรแก้วสหายคำ เปื้อนฮ่วมก๋านฮ่วมงาน ฮ่วมสุขฮ่วมตุ๊กข์ ก็ขอพ่ายบุญกุศลเน่อ ใผตี้ยังบ่ได้ ปี้บ่ตาน น้องบ่ตาน ป้อบ่หื้อ แม่บ่หาเน่อ ตางป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ตลอดจ๋นญาติโกโหติกา ญาติธรรม เอฟซี แฟนรายก๋าน และของตุ๊ลุงในวัง ขอแบ่งเน่อ แบ่งกุศลผลบุญคนละเล็กละน้อย พ่ายแผ่หื้อต้านตังหลายตี้บ่มีใผกิ๋น บ่มีใผตานหื้อเน่อ วันนี้ก็ได้กิ๋นได้ตานหื้อ จะได้ปิ๊กไปสู่ภพภูมิตี้ดีกั๋นต่อไป ก็เข้าสู่โหมดท้ายรายก๋าน เหลือเวลาแถม 10 นาทีเน่อ ก็จะได้ล่ำลาจากกั๋นละ วันนี้หลายต้านหลายคนตี้อยู่ตางบ้านตางจองเข้ามาฟังกั๋น โยมแสงล่า แก้วมาลี เจล่า ไต้วัด โยม ต้าน สท. สุจิรา ธรรมนี ดอยสุเตพ ก็เข้ามาฟังอยู่ โยมแม่เลี้ยงทัดพิชาว่ากราบไหว้สา ป้อเลี้ยงธนวัฒน์ก็กราบไหว้สาตุ๊ลุง เสียงทอง ก็ขึ้นนะโมเสียงสนั่นขึ้นไปแผวปู้นน่ะ ขึ้นบังอินทร์บังพรหมปู้นน่ะ สนั่นกระเป๋าทึดๆ เนาะ ตลอดจ๋น ผอ. ผู้ใจ๋ดีตวย อนุโมทนาตวย แล้วก็ขอกราบขอบพระคุณเน่อ วันนี้ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ. คลื่นวิทยุสีขาว เข้ามาติดต๋ามฮับชมฮับฟัง มาท่า หยังก็มาลักฟังตวยเน่อวันนี้นะ โยมเกียงคำ รุ่งไพโรจน์ เข้ามาฟังตวย ขออนุโมทนากราบขอบพระคุณตวย เอาละ ต่อไปเป๋นคิวตี้อยู่ตาง หยังก็ ตางบ้านตางจอง ก่อนตี้จะไปตางบ้านตางจอง ขอประชาสัมพันธ์อนุโมทนาเจ้าภาพเจ้ามูลศรัทธาเน่อ ตี้ได้ร่วมโมทนาบุญกฐินของวัดวังสิงห์คำ แต่เจ๊าก็ประกาศไปครั้งนึ่ง บ่ายนี้ก็ประกาศแถมกำเนาะ มีเจ้ามูลศรัทธาตังหลาย โต ปากกระตือเล่มบ่าเล่นนี่ วันนี้ อันนี้เป๋นสมุดจดเอาลายหมายเอาจื้อญาติโยมศรัทธา บ่หื้อตกสูญดินสูญทราย บ่ตึงหายไปไหนเน่อ ก็มีเจ้ามูลศรัทธาได้ฮ้อยได้ฮอมกั๋นมา เดี๋ยวก่อนเน่อ มีตังใดอันนี้ ก็ขอขอบคุณเจ้ามูลศรัทธาเก๊าเหง้า มีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ได้เป๋นเจ้ามูลศรัทธาเก๊าองค์กฐินสามัคคี ร่วมถวายปัจจัยจ๋ำนวน 220,000 บาท แล้วก็มีป้อจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง แถม 120,000 บาท ป้อเลี้ยงธนวัฒน์ตะวา ป้อตางมาตานหื้อหมดเนาะ ตานก้าหยังพ่อง ตึงกฐิน ตึงหางกฐิน ตึงก้าจ้วยเหลือดอกไม้อาหาร แล้วก็แป๋งสร้างหยังก็ พญาครุฑทองคำ ก้าซ่อมรถตุ๊ลุง เบ็ดเสร็จเรียบร้อย ตะวามาตานหมด บ่ได้เป๋นหนี้เป๋นค่า เปิ้นว่า 310,000 บาท ตะวานี่ แล้วก็จะติดต๋ามมาเรื่อยๆ ป้อเลี้ยงว่าเป๋นหยังตุ๊ลุง เฮาเป๋นปี้เป๋นน้องขาดหยังบอก ก็เลยเกรงใจ๋ บ่กล้าบอกเปิ้น ป้อจ๋ารย์บุญมา แม่ตุ่นแก้ว ท่าคำแปง 120,000 บาท แม่จันดี วิสุทธินันท์ 2,000 บาท แม่ปราณี พยัคฆ์ไคหพล 2,000 บาท คุณโยมธนกิจ กาญจนกมล 1,000 บาท แม่อุ๊ยหม่อนลอย สุดใจ๋ปุก 1,000 บาท แม่จันดี สุขเจริญ 1,000 บาท แม่จันตา หินศิลป์ 500 บาท แม่อุ๊ยหม่อนจันทร์คำ แสงบูรณ์ 300 บาท แม่สุขแก้ว คำอ้วน 200 บาท ป้อหนานแก้ว แม่จันทร์ฟอง สังกิจ พร้อมคณะ 1,000 บาท แม่สุพรรณ อิมัง บ้านล้องป่าซาง 200 บาท แม่อุ๊ยยอด ปัญญมูล แม่แจ่ม 200 บาท แม่บุญพิน อำพด 200 บาท แม่เกียงคำ แม่เรือนคำ มหานาม 200 บาท แล้วแต่เจ๊านี่มีหยังใผ ลืมไปละ แม่อำภา เสวยราช ร่วมทำบุญมา 200 บาท ขอบคุณ อนุโมทนาบุญตวย เอา ต่อไปคิวของทางบ้าน กระริง กระแรง กระร่อง เข้ามาเน่อ เหลือเวลาแถม 5 นาที สุดท้ายจะหมดเวลา บ่ายจะปิ๊กกั๋นไปละ 0817836540 มาแล้ว สายแรก เด็กหญิงทัศน์พิชา สุสิงห์คำ ว่า เดี๋ยวก่อนเน่อ บ่ได้ยิน สายหลุดไปละ สายมันหลุด เออ อ้าว เข้ามาใหม่ ฮัลโหล เออ ได้ยินแล้ว เอา ว่า ขอบคุณนักๆ เด้อต้านเด้อ ตี้เตสน์หื้อฟังกับ ผอ. 104 เด้อ ขอบคุณนักๆ เจริญบุญปกปักฮักษา เตวดาคุ้มครองต้านตึงสองเด้อ เป๋นร่มโพธิ์ร่มไทรกับศรัทธาญาติโยม อ้าว สาธุ เอาละ อ้าว 500 ปี๋เด้อ สาธุโมทนา อ้าว แบ่งกั๋นอู้ คนน้อย คนน้อย อ้าว แบ่งกั๋น เดี๋ยวไปอย่าว่าเส้นใหญ่อู้นักแหมะ อ้าว เจริญพร ป้อเลี้ยง ต่อ ครับ ไหว้สาครับ ไหว้สาครูบาอาจ๋ารย์ต้านเจ้า เอฟซี นักศีลนักบุญเน่อ จะไปลืมเน่อ กฐินนี่นะ จ้วยกั๋นเน่อ เดินเข้าวัดเข้าวา แป๋งทรัพย์ภายนอก เป๋นทรัพย์ภายในเน่อ นักศีลนักบุญ ไหว้สาครับ สาธุ อนุโมทามิ สาธุ โยมป้อเลี้ยง บางทีเปิ้นหื้อแสนเพิ่มเนี่ย อันเนี้ย อริยทรัพย์เจ็ด เหมือนตี้บอกไปตะกี้ แปลงทรัพย์ภายนอกเป๋นทรัพย์ภายใน เจริญปอน ขอบคุณโยมแม่จันทร์เพ็ญ คำโพธา ร่วมโมทนาบุญมา 1,000 บาทเน่อ อ้าว เจริญปอน ฮะ นาว่าจอมตองใต้ปู๊นเนาะ สาธุเน่อ แม่หลีวิยุตวยเด้อ เออ อนุโมทนา ว่าใดเอ่ย เจ้า แม่หลีวิทยุเนาะ เออ ว่าใด เจ้า กฐินนี่ก่ำลังบ่ได้ไปกั๋นเนาะ แต่จวนยายเพ็ญไป เออ ยายเพ็ญมันจะมาเหรอ เจ้า เออ เป๋นเอฟซี วันตี้หยังเจ้า วันตี้หยัง วันตี้ 14 พฤศจิกายน เจ้า สาธุเน่อ ก่ำลังได้ไปเนาะ อนุโมทนา ขอบคุณ โอ้ เอฟซี วันนี้จากจอมตอง ข้างวัดพระธาตุเจ้าศรีจอมตอง ฟังจากคลื่นของวัดห้วยตองสักเนาะ อนุโมทนาบุญตวยเน่อ ขอบพระคุณต้าน ผอ. วัดห้วยตองสักตวย ตี้ลิงก์สัญญาณเสียงธรรมหื้อญาติโยมฟัง ปี๋นี้บ่ได้ไปวัดพระธาตุ กู้ปี๋ กู้ปี๋ เมื่อสมัยหลวงปู่มี ก๋างพรรษานี่เปิ้นจะตกธรรมไว้หื้อ ไปตอด ไปเตสน์ในช่วงวันพระวันศีล หื้อหลวงปู่ หลวงปู่เปิ้นจะมานั่งฟัง เดี๋ยวหลวงปู่ปิ๊ก เฮาก็เลยบ่ได้ไปละ มันจะบ่ได้ไป มันจะไปหยัง เปิ้นก็เตสน์อยู่ แต่ก็มีรูปอื่นไปแตน ตางปี้น้องจอมตองก็เลยบ่ได้ปะตุ๊ลุงในปี๋นี้ เอาสายต่อไป 0817836540 เข้ามาเน่อ เข้ามาเน่อ เข้าใจ๋ จะหมดเวลาละ ตางเฟซบุ๊กเปิ้นไลน์เข้ามาโละ โละ โละ ตางสถานีหายไป หายไป เปิง เปิง ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ตุ๊ลุงปากตางเจริญจน เออ จะเอี้ยะ จะเอี้ยะนี่ มันจะได้ตัดกั๋นไปน่ะ เนี่ย ระวังดีเต๊อะ ฟังก็บ่หื้อก๋ำลังใจ๋กั๋นเลยเนาะ เออ อันนี้ก็มาไลน์เนี่ย ถ้าบ่จ่มก็ตึงบ่โทร เออ ต้องไปจ่ม เจ้าก็ฟัง รีบไปวัดเนี่ย พอต้าน ถ้าตุ๊ลุงจ่ม ว่าตุ๊ลุงนี่ก็จ่มดี เปิ้นบ่โทรก็จ่ม เออล่ะ ก็เปิ้นบ่เตศน์หื้อฟังก็จ่ม อ่ะ ต่างคนต่างจ่มเนาะ เออ บ่ได้จ่มนะเจ้า ม่วนดี ฟังบารมี สู้เทศน์ได้อยู่นะเจ้า เออ สาธุ อนุโมทนา เจ้า แม่ครูเหรียญทอง แซวเล่นกั๋นไป อันนี้ ก็มีหมู่เฮานั่นน่ะ แม่ครูเนาะ มันตึงมีคนอื่นฮะ สังเกตบ่ได้ตึงวัดอะ หมู่เฮาเนี่ย ป้อเลี้ยง แม่เลี้ยง แม่ครูเหีย แม่ม่อนจันทร์คำเหีย โทรกั๋นไปเนี่ย อ้าว แม่ครู ปิ๊กเข้ามาแหมบ่ได้ โอ้ ไทยโกดผิด อ้าว ตัดก่อนเนาะ ถ้าจะลืมคิงกะ 0817836540 เข้ามาเน้อ มาละ เสือใต้ เจริญปอน เจริญปอน ว่า เจ้า เอ้า ไปวัดก้ามา ก็ลองมานั่งฟังเนี่ยเจ้า เออ ก็ดีแล้วเนาะ นันตันได้ฟังอยู่ เจ้า สาธุ วันนี้อิ่มบุญ สาธุ อนุโมทนาบุญ เจ้า ถวายกำลังใจ๋ เออ ไป สาธุ ไปเข้าเฝ้าพญาอินทร์เถอะเน้อ ธรรมก็ได้ฟังละ สาธุ เข้าเฝ้าพญาอินทร์ เดี๋ยวป้อเลี้ยงแม่เลี้ยงจะเฝ้าพญาอินทร์ ตุ๊ลุงก็บ่ได้เฝ้าเตื้อ พญาก๋าน อ้าว เจริญปอน เจ้า ไหว้สาเจ้า เออ เจริญปอน เทศน์ต่อเลย โอ้ อนุโมทนาเน้อ ปี้ดีปี้น้อง เจ้า ตางจอมตองมีหลายนี่ เจ้า เออ อันตี้วัดบ่ได้ไปก้า วัดพระธาตุ บ่ไปเจ้า เออ วัดพระธาตุบ่ไป เออ ฟังบ้าน ฟังตุ๊ลุงนะ เจ้า ฟังตุ๊ลุงดีกว่าเนาะ เจ้า ฟังตุ๊ลุงนี่ละเจ้า เออ ใส่กัณฑ์ธรรมแต่เช้าเน้อ เจ้า ใส่ได้จ้ะ สาธุ อนุโมทนา โอ้ ดีละ วันนี้ตางวัดอันห้วยตองสักเปิ้นลิงก์ ก็ได้ฟังกั๋นในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมตวย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังเน้อ เออ ปงดอน เจ้าแห้ง เออ เจ้าโฮม ลำปาง เออ สาธุเน้อ เจ้า อนุโมทนา ก๋ำลังใจ๋เน้อ สาธุ เอา เด็กหญิงจันทร์คำ แสงบุญมาแล้ว ว่าใด ฮัลโหล เออ มาแล้ว ได้ยินอยู่ลูก ได้ยินอยู่เจ้า ฟังอยู่เน้อ ตึงวันน่ะ โอ้ ก็ฟังมันได้ยิน บ่ได้ยินจะใด เปิ้นอันเนี่ย ป้อเลี้ยงเปิ้นว่าเสียงทองแต๊เจ้า เสียงทอง อีดูอุ๊ยนะ อุ๊ยบ่ได้ฟัง อุ๊ยจะไห้นะกะ เออ เลยฟัง ตึงวันลูกเจ้า เออ นั่นน่ะ ก็น่ะ บ่ได้ฟัง หาตุ๊ลุงก็จะไห้ หาแหมบ่เนาะ อนุโมทนา อุ๊ยหม่อนเน้อ เจ้า สาธุ โอ้ 80 ป๋ายละ ได้ฟังตุ๊ลุงตึงวัน ก็เนี่ย ใค่หลับก็บ่ได้หลับนะ จะอ่อนเพลียก็บ่ได้เพลีย กึ๊ดเติงหาอย่างนี้ อี้กะ กึ๊ดเติงหา แม่อุ๊ยหม่อนเปิ้นโทรหาตุ๊ลุงตลอด หมู่นั้นหายแสบ อุ๊ยหม่อนเหย เฮาปาก็เอาหวายไปเฆี่ยนก้นเขาได้ดีกะหา สูยังบ่โทรพ่องนี่เนาะ ได้ก็ฟังนี่นะ เออ โทรก็จ้าง บ่โทรก็จ้างเด้อเนาะ อู้เล่นบ่ได้ ใค่อู้ก็โทรมา บ่อู้ก็แล้วไป เจริญปอน ไหว้สาเจ้า บ่ได้หายไปไหนนะเจ้า เออ บ่ได้หายไปไหน แต่บ่โทรเนาะ แม่จรูนป่าห้าวฟังอยู่ละ โทรแล้วลอ เออ สาธุ อนุโมทนา แล้วใส่กัณฑ์ธรรมล่ะ สาธุเจ้า เจ้า ใส่ละกะ เต้าใด วันนี้เต้าใด แต่เจ๊า 5 บาท บ่ายนี้ 5 บาทเนาะ เป๋น 10 บาทเนาะ แอ่วค่ะ เออ สาธุเนาะแม่เด้อ บุญฮักษา เจ้า สาธุเจ้า ก้าตั๋วตุ๊ลุงนี่ถูกนะ 5 บาทก็ฟังได้ละ ป้อเลี้ยงหื้อกำ 2,000 กำ 10,000 ก่อนนะ นี่หื้อกำ 5 บาทก็เอาเนาะ อู้แต๊พ่องเล่นพ่อง เอาละเนาะ หมดเวลาพอดี 14 นาฬิกา 49 นาที ก็เดี๋ยวจะไปล้ำเวลาหัน ผอ.ใจ๋ดี เปิ้นหื้อเวลาไป 2 ชั่วโมงละ เตศน์ก็เตศน์หื้อฟังเต็มตี้เต็มอิ่มละ โอ้ กว่าจะได้ 5 บาทนี่นะ เป๋นตุ๊กข์เป๋นยากเนาะ อู้เล่นบ่ได้เด้อ เวลาหมด หมดเวลาแล้วเนาะ ตุ๊ลุงขอนำรายการไปก่อนเนาะ ไปฟังธรรมแล้วก็เดี๋ยวก็ปากั๋นเนาะ ไปไหนตุ๊ลุง ไปเฝ้าพระอินทร์เหียกั๋นเนาะ เออ ตางหนังท้องตื่นกับหนังต๋าหย่อน ฟังธรรมก็ดีฟัง ใค่หลับก็ดีหลับ จบก็บ่จบสักเตื้อ อ้าว จบละ ถ้าบ่ไปไหนก็ฟังต่อเนาะ ก็เดี๋ยวคลื่นวิทยุสีขาว เปิ้นก็จะลิงก์ฮับช่วงต่อ ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ลิงก์ต่อไป วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับสมณะศรัทธา มูลศรัทธาจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อยู่ดีมีสุข นอนหลับฝันดี มีโจคมีชัย เคราะห์หามยามร้าย ก็ขอหื้อมลายหายไป กึ๊ดปรารถนาอันใด ก็ขอหื้อสมดังความมุ่งมาดปรารถนา เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง